พี่น้อง ผู้ข้ามาแสดงความยินดีกับน้องยูริ โตเกียวมิวสิก ต้าวยูริ ต้าวเกมลิ แห่งโตเกียวมิวสิก ศิลปินผู้เป็นตาฮัก ตาแพง ตาแยง ตาเบิ่ง ได้รับรางวัลนักแสดงหน้าใหม่จากซีรีส์วายเรื่องพี่มันลูกทุ่ง พี่น้องเอ๋ย อ้าว ไปลักแสดงหนัง แสดงละครยามใดนี่นะ โอ้ ข้อยละบ่ฮู้เมียคิง เห็นแต่ขึ้นเวทีร้องเพลงอยู่เทิงเวทีโตเกียวมิวสิก ได้ไปแสดงหนังซีรีส์วาย ได้รับรางวัลนักแสดงหน้าใหม่ พี่น้องเอ๋ย สภาศิลปินสร้างสรรค์สังคม อันร่วมกับองค์กรภาคีเครือข่าย ขอแสดงความยินดีกับคุณณัฐรัตน์ คงวงศ์ หรือว่าน้องยูริ ได้รับคัดเลือกเข้ารับรางวัล Best Artist Award สาขานักแสดงหน้าใหม่จากซีรีส์วายพี่มันลูกทุ่ง เนื่องในวันเยาวชนแห่งชาติประจำปี 2568 พบกันวันเสาร์ที่ 1 พฤศจิกายน 2568 ณ ศูนย์การค้าเซ็นทรัลรามอินทรา พี่น้องเอ๋ย เป็นเนื่องในวันเยาวชนแห่งชาติ อายุ 17 ปี เป็นเยาวชนแห่งชาติ ได้รับรางวัลจากหนังเรื่องซีรีส์วาย ซุมเจ้าเคยเข้าไปเบิ่งบ่ ว่าอันเจอกันในไพลอตวันที่ 25 แสดงว่าเริ่มฉายไปวันที่ 25 ติ เวลา 19 นาฬิกา มีแต่คนรูปหล่อๆ พี่น้องเอ๋ย เป็นความรักกลางท้องทุ่งที่อบอุ่นหัวใจ ซุมเจ้าเข้าไปส่องเบิ่งแหม ป๊าด ดารามีแต่คนหล่อๆ อีพ่ออีแม่ข้อยเอ๋ย หนึ่งในนั้นก็น้องยูริ โตเกียวมิวสิก ซีรีส์วายพี่มันลูกทุ่ง เลิฟฮาร์เวสต์ สร้างโดยเส้นเรื่องสตูดิโอ พะนะว่านะ นั่นละ เข้าไปเบิ่งเด้อ เข้าไปเบิ่งเด้อพี่น้อง ยูรินี่แสดงเป็นไอ้ทอง ไอ้ทอง บักทอง บักทอง โอ้ย ตาฮัก ตาแพง ตาแยง ตาเบิ่ง อีพ่อข้อยเอ๋ย คอนกำแพง กอนแก้ว แข้วหมูตัน พันหมูดอน พุ้นน่ะ ถ้าเพิ่นขี่ควายแหม ขี่ควายแหม ปาดโธ่ พี่ทอง นั่งหลังควาย พี่น้องเอ๋ย พี่มันลูกทุ่ง พี่มันลูกทุ่ง แม่แซมแล้วก็มาบอกว่าน้องยูริสิได้รับรางวัลดาราหน้าใหม่ยอดนิยม พะนะว่านั่นน่ะ ศิลปินหน้าใหม่ ก็ขอบคุณแม่ๆ สู่ผู้สู่คนนั่นล่ะ ที่เข้าไปกำลังใจ กรรมการเขาเจ้าก็เห็น เบิ่งการเคลื่อนไหวว่าน้องทำอะไรทำไมไป แม่ๆ ก็พากันโพสต์ พากันแชร์ เขาเจ้าก็เลยว่าเป็นดาราหน้าใหม่ที่มาแรง ก็ได้รับรางวัลนี่ พี่น้องเอ๋ย ชื่อรางวัลนั้นคือรางวัลนักแสดงหน้าใหม่ พะนะว่า นักแสดงหน้าใหม่ คือสิแม่นเป็นเรื่องแรกเนาะ ป๊าด มาเก่งแท้ กำแพงอีพ่อข้อยเอ๋ย อันเห็นแต่อันร้องเพลงเนาะ เว้าความจริงอันนี้นะ ข้อยบ่ได้เห็นลาวไปเล่นหนังจักเทื่อ เห็นแต่ร้องเพลงเทิงเวที เว้าก็บ่ใคร่เว้าดี อายๆ ดี อีพ่อข้อยน่ะ เป็นผู้ขี้อายเนาะ เว้าน้อยๆ เนาะ แต่ว่าเสน่ห์หลายจัง แม่ๆ ว่าซั่น แตกโคกๆ พวงมาลัยแต่ละพวงว่าซั่น แดงจึ่งขึ่งคิงๆ พี่น้องเอ๋ย เปิดฤดูกาลวังหนึ่งนี่ได้ 500,000 กว่าพุ้นตั๊ว ต้าวยูรินั่นน่ะ ได้รับรางวัลนักแสดงหน้าใหม่จากสภาศิลปินสร้างสรรค์สังคมร่วมกับองค์กรภาคีเครือข่าย พะนะว่า คุณณัฐรัตน์ คงวงศ์ ว่าซั่น ชื่อเล่นน้อง ชื่อแท้น้องยูริน่ะ ก็ให้เจริญเจริญเด้อ ดีใจนำเด้อ บักหล้ากำแพงอีพ่อข้อยเอ๋ย ให้ฮุ่งเฮืองเหลืองเหลี่ยมไปเรื่อยเด้อ ได้รางวัลนี่แล้วก็ได้รางวัลอื่นๆ อีก ดังแล้วให้ดังอีก ปังแล้วให้ปังอีก เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ